ดซับสไครบ์ กดกระดิ่ง กดไลค์ กดแชร์ด้วยนะครับ ขอบคุณครับ มันคือเปิดไว้เนี่ย มันสิออกยูทูบเลยละวันนี้ ช่องใด ช่อง 7 ช่อง 8 ช่อง 9 บ่าวเดช บ่าวเดช นั่น เห็นบ่พี่น้อง ไปสิออกกับกำนันมาเลย ช่องบ่าวเดช ไปนะครับ สำหรับรอบปาก ว่าได้หมอนวด ปิดซะเลย หมอนวดนะ มาพี่ มานวดพี่บัดนี้ ครับ ปิดชั่วคราวไว้จังซี่ ต่อไปเป็นรอบสนับสนุนของท่านปลัดสมาน เกษศรีจักร นั่น อำเภอธาตุพนมครับ ท่านสนับสนุนมาสองเพลง อันนี้มาจากไหนครับผม ติดต่อกันนะครับ ในเพลงที่มีชื่อว่า สิบรอบ ตะปากพ่อใหญ่ให้เพิ่น เป็นค่ายอะไร ท่านปลัดสมาน เป็นคณะนะครับ อะไร เกษศรี กับเพลงที่สอง กฐินคืนถิ่นนะครับ จัดให้ด้วย ไม่ใช่ประภาแดนซ์ใช่ไหม สองเพลงสองรอบนะครับ ท่านสนับสนุนมาในวันนี้ ก็ขอเชิญท่านปลัดสมาน เกษศรีนะครับ จากอำเภอธาตุพนมนะครับ พร้อมคณะนะครับ เดินเข้าสู่ผ่อระวงได้เลยครับ เชิญครับ เอาป่าคอใหญ่กับกฐินคืนถิ่นเด้อ สองเพลงสองรอบเพิ่นสนับสนุนมานะครับ มีหรือเปล่า มีบ่ป่าคอใหญ่อยู่ ป่าคอใหญ่ มีบ่ป่าคอใหญ่ ว่าได้สิบรอบ กิดการไฟดับนะครับผม รออีกสักพักนะครับผม ไฟจะมานะครับผม หมออยากได้ อ้าว สาวสองเลขสอง โอ้ย เปิด อันนี้จะเป็นซุ้มอำเภอธาตุพนมนะครับผม นาแกมีไหมวันนี้ลำ ไม่มีครับ ฮะ ไม่มี ไม่มี มีแต่อำเภอเมือง ลำวงเนี่ยเหรอ ลำวงครับ เห็นมีอยู่วันก่อนนะ นาแก วันก่อน น้องๆ น่ารักมากครับ มาจากอำเภอนาแกนะครับ วันนี้ป๋าว่าอยู่มา 7 วัน วันนี้สนุกเต็มที่ครับผม เอาเต็มที่เลย วันนี้ให้จับโป๊ะไปเต็มที่เลย สงสัย สงสัยไม่ได้บะไว้มั้ง บะปลั๊กไฟ เช้าเลยไหมเนี่ย มันไฟดับ เปรียบสองหน่วยตา สองแขนขาคนผู้เดียว ลาวเวียดนามเพื่อนอ้าย ก็จะปืนกันอยู่เคียงกัน เพื่อนอยู่เบื้องนั้น เฮาอยู่เบื้องนี้ สองเปิ้นผู้หลวง ป้อมที่มันนรกอันเดียวกัน เสียงปืนเพื่อนดังพร้อมๆ กันกับของพวกเขา สองสัตว์ลาวเวียดนาม พวกนสูนศัตรูทั่วเดียว เสียงเพื่อนไซยอง เสียงเฮาไซยอง ดังแววเถิงกัน โคตรสนั่น พวกเฮาสลองใส ดังแววเถิงกัน โคตรสนั่น พวกเฮาสลองใส โอ้ งามแท้เด้ สายใจลาวเวียดนาม ดังดวงจำปา แม่บัวหลวงวงบ้านเสือ เปรียบอ้ายน้อง มาท่วมท้องพ่อแม่เดียวกัน มาแผ่กันเป็นตายด้วยกัน ทุกข์ด้วยกันและสุขด้วยกัน สายใจลาวเวียดนาม โอ้ งามแท้เด้ สายใจลาวเวียดนาม ดังดวงจำปา แม่บัวหลวงพวกบ้านเสือ เปรียบอ้ายน้อง เกิดท่วมท้องพ่อแม่เดียวกัน มาแผ่กันเป็นตายด้วยกัน ทุกข์ด้วยกันและสุขด้วยกัน สายใจลาวเวียดนาม สายใจลาวเวียดนาม จับแถวเด้อพี่น้องเด้อ พรสาวเสียงของตองเลยเนาะ ชะ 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 แผ่นดินลาวอันแสนฮักแพง ของภาษาลาวผู้อาจหาญ ยังมีสาวสวยงามเหลือเกิน เซิ่นแม่เซิ่น อ้ายทหารพนักงานทั่วหน้า เซิ่นมาแวะยามสาวอุดมไซ มาแวะเบิ่งจักมื้อจักวัน เมื่อฮอดยามเข้าในนาเขียวงามอุ้มชุ่ม ป่ามันต้นไม้สาลีเขียวอุ้มชนนทุ่ง ขะยอง บ่สาวอุดมไซจั่งมางามแท้นา เฮ็ดนาก็ได้ ไปลำเลียงก็เก่ง สาวอุดมไซละมีใจปลอดใส ดังน้ำก็ท่วมลิ้นไหลเย็น เอาแบบนี้บ่ มากกว่านี้ครับ อันนี้เอาครึ่งเดียว ครับ ก็ผ่านแล้วนะครับ วันที่ 29 นะครับ ไปร่วมทำบุญกฐินกับกำนันนะครับ วันที่ 29 ตุลาที่บ้านทูนะครับ ครับผม ครับ น้ำกลับ กำนันทำกฐินนะครับ ครับ ก็ขอกราบขอบคุณนะครับ ท่านปลัดสมาน เกษีนะครับ ปลัดฝ่ายปกครองอำเภอธาตุพนมนะครับ ที่ให้เกียรติสนับสนุนมาสองรอบติดต่อกันในวันนี้ ครับ ตอนนี้นะครับ ก็จะเป็นการสนับสนุนของท่านกำนันสุยิต ธนชน กำนันตำบลน้ำกำ จัดให้ก่อนหนึ่งเพลงหนึ่งรอบ 10 พวงมาลัยนะครับ เอาเชิญครับ ในเพลงที่มีชื่อว่า เอาเช้าสามเทื่อแลงสามเทื่อกันแล้วกันครับผม มอบให้กับท่านกำนันสกิจ ธนชนครับ เอาเชิญครับ กำนันก็มอบต่อไปเรื่อยๆ นะครับ ครับ เชิญแขกท่านผู้มีเกียรติที่เคารพ กำนันมอบให้ผู้มีเกียรติ ทุกท่าน ผู้ทรงเกียรติทุกท่านนะครับ เชิญเลยครับ สนุกสนานร่วมกันเลย 1 ชั่วโมง เชิญเลยครับ สุดท้าย ป๋าครับ เชิญเลยครับ ครับ 1 ชั่วโมงสุดท้าย สนับสนุนสนุกสนานร่วมกันครับผม โอ้ย อยากน้ำเย็น ภาษาลาวผู้อาจหาญ ยังมีสาวสวยงามเหลือเกิน เซินแม่เซิน อ้ายทหารพนักงานทั่วหน้า เซินมาแวะยามสาวอุดมไซ มาแวะเบิ่งจักมื้อจักวัน เมื่อฮอดยามข้าวในนาเขียวงามอุ้มชุ่ม ป่ามันต้นไม้สาลีเขียวอุ้มชนวนภู ไผกะยองว่าสาวอุดมไซจั่งมางามแท้นา เฮ็ดนาก็ได้ไปลำเลียงก็เก่ง สาวอุดมไซละมีใจปลอดใส ดังน้ำก็ท่วมรินไหลเย็น แผ่นดินละอันแสนฮักแพง ของภาษาลาวผู้อาจหาญ ยังมีสาวสวยงามเหลือเกิน เซินแม่เซิน อ้ายทหารพนักงานทั่วหน้า เซินมาแวะยามสาวอุดมไซ มาแวะเบิ่งจักมื้อจักวัน เมื่อฮอดยามข้าวในนาเขียวงามอุ้มชุ่ม ป่ามันต้นไม้สาลีเขียวอุ้มชนวนภู ไผกะยองว่าสาวอุดมไซจั่งมางามแท้นา เฮ็ดนาก็ได้ไปลำเลียงก็เก่ง สาวอุดมไซละมีใจปลอดใส ดังน้ำก็ท่วมรินไหลเย็น แผ่นดินละอันแสนฮักแพง ของภาษาลาวผู้อาจหาญ ท่านกำนันเลยนะครับ อย่าเพิ่งออกจากฟอร์ระวงนะครับ เพลงที่สองเลยนะครับ คนไกลบ้านของพรศักดิ์ ส่องแสงครับ อย่าเพิ่งออกจากฟอร์ระวงนะครับ เชิญครับ สนุกสนานร่วมกันนะครับ ในค่ำคืนนี้